ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މަތީ ތަޢުލީމާ، މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާ، އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް ޢަލީ ޝުޖާޢު. އިސްލާމް އިއްޒަތްތެރި ވަޒީރު، އަޅުގަނޑަކީ އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ޝުޖާޢު، ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ބަސް ޓްރޭނިން ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންދިއުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ޙާޟިރީން، ފަސޭހަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وعنت الوجوه للحي القيوم وقد خاب من حمل ظلما. ومن يعمل من الصالحات وهو مؤمن، وهو مؤمن فلا يخاف ظلما ولا هضما. وكذلك أنزلناه قرآنا عربيا وصرفنا فيه من الوعيد لعلهم يتقون أو يحدث لهم ذكرا. فتعالى الله الملك الحق، ولا تعجل بالقرآن من قبل أن يقضى إليك وحيه، ولا تعجل بالقرآن من قبل أن يقضى إليك وحيه، وقل رب زدني علما. صدق الله العظيم. މަތީ ތަޢުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާ، ކޮމިޝަނަރ އޮފް ޕޮލިސް ޢަލީ ޝުޖާޢު، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުގެ 2026 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. ރަސްމިއްޔާތު ފެއްޓުމުގެ ގޮތުން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ކިޔަވާ ދެއްވީ ސާޖަންޓް މުޙައްމަދު ބައްސާމް. އާދެ، މިރެއަކީ އަހަރުތަކަކަށްފަހު ކޮލެޖުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ބޭއްވޭ އުފާވެރި ރޭ. އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ނަމުގަ 2013 މާރިޗް 24 ވަނަ ދުވަހު ފެށުނު އިންސްޓިޓިއުޓް، ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓް ނަމުގަ ކޮލެޖެއްގެ ދަރަޖާގަ ރަސްމީކޮށް ހުޅުވިގެން ގޮސްފައިވަނީ 2022 ވަނަ އަހަރު މާރިޗް މަހު 24 ވަނަ ދުވަހު. އެހެންކަމުން މިރެއަކީ ކޮލެޖަށް ބަދަލުވި ފަހުން ފުރަތަމަ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ބޭއްވިގެންދާ ވަރަށް ތާރީހީ ރޭ. މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮއެދުންތައް ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުގެ މަސައްކަތްކުރާ އެންމެހާ މުވައްޒަފުންނަށް އަރިސްކުރަން. މި ޖަލްސާގަ ކުރިއަށް ދެން އޮތީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަދި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. އަދި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އެ މާތް ނަބިއްޔާގެ އާލް ޞަޙާބީން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ މަރިޔަމް މާރިޔާ، އެމްއެންޔޫގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހެނާޒް، އަދި ކޮލެޖްތަކުގެ އިސްވެރިން، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދު ފިކުރީ، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން، ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ޑެޕިއުޓީ އެގްޒެކެޓިވް ޑައިރެކްޓަރ، އެސިސްޓެންޓް ކަމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ބަޝީރު، ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މިރޭ ދަސްވެނިވާ ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުގެ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް މި އުފާވެރި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ، މަތީ ތަޢުލީމާ މަސައްކަތްތަކާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ މަރިޔަމް މާރިޔާއަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު މިރޭ ދަސްވެނިވާ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާޔާ މުބާރަކްބާދު އަރިސްކުރަން. އާދެ، ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުން ބަލައިގަންނަ ފަދަ ޚިދުމަތަކަށް ހެދުމަށްޓަކާ އެންމެ ފުރަތަމަ ކުރަން ޖެހިފައިވާ ކަމަކީ، މި ޚިދުމަތުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަކީ ގާބިލް ބަޔަކަށް ހެދުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. ކުށުގެ ވެއްޓަށް އަންނަމުންދާ ބަދަލުތައް އަމިއްލައަށް ދިރާސާކޮށް، ދެވޭ ޚިދުމަތުގެ ވައްޓަފާޅިއަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަން އެނގޭ ބަޔަކަށް ހެދުން. އަލަށް އުފަންވާ ކުށްތައް ދެނެގަނެ، އެފަދަ ކުށްތަކުގެ ބިރުވެރިކަމުން މުޖްތަމަޢު ސަލާމަތްކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އެނގޭ ހުޝިޔާރު ބަޔަކަށް ހެދުން. މި މަޤްޞަދު ޙާޞިލް ކުރެވޭނީ މުވައްޒަފުންނަށް އުނގެނުމުގެ ފުރުޞަތު ފަންނީ ގޮތުންނާ ޢިލްމީ ގޮތުން ފޯރުކޮށްދީގެން. ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުން މިއަދު ހިންގަނީ ހަމައެކަނި ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް އަލަށް ވަންނަ ކުދިންނަށް ހިންގާ ޕޮލިސް އިނިޝިއަލް ޓްރޭނިން ކޯސް އެކަންޏެއް ނޫން. މިއަދު ޕޮލިސް ކޮލެޖަކީ މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ގަބޫލުކުރާ ގިނަ އަދަދެއްގެ ކޯސްތަކެއް ހިންގާ ފުލް ފްލެޖް ކޮލެޖެއް. ރާއްޖޭން ބޭރުގެ ޔުނިވަރސިޓީތަކާ ގުޅިގެން މާސްޓަރސް ޑިގްރީ ކޯސްތައް ފެންވަރުގެ ކޯސްތައް ހިންގުމުގެ ގާބިލްކަން ލިބިފައިވާ ކޮލެޖެއް. މިރޭ އެކަނިވެސް އެކި ލެވެލްގެ އެކަޑަމިކް ކޯސްތަކުން 297 ދަރިވަރުން ދަސްވެނިވެގެންދާނެ. ގްރޭޑް 10 ނިންމައިގެން މި ޚިދުމަތަށް ވަދެ، ޚިދުމަތް ކުރަމުން މާސްޓަރސް ޑިގްރީ ފެންވަރަށް ކިޔަވައިގެން ތިއްބި ފުލުސް އޮފިސަރުން މިއަދު މި ޚިދުމަތުގަ ތިބިކަން އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރަން. ދިވެހި ފުލުހުންގެ ޚިދުމަތާ ގުޅުމަށް ޝައުގުވެރިވާ މިއަދުގެ ޒުވާނުންނަށް ދަންނަވާލަން އޮތީ ދެން ހުޅުވާލެވޭ ރެކްރޫޓްމަންޓް ބެޗަށް އެޕްލައި ކުރައްވާށޭ. ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުން ކިޔެވުމުގެ ފުރުޞަތު ހޯއްދަވާ، ފުލުހުންނާ ގުޅޭ ދާއިރާތަކުން މަތީ ތަޢުލީމް ޙާޞިލުކުރުމުގެ ފުރުޞަތު ވަނީ ހުޅުވާލެވިފައި. ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ކުރިއަށް ދިޔުމަށް ބޭނުންވާ ކެރިއަރ ނަންގަވައިގެން ކުރިއަރާ ދިޔުމަށް ތިއިން ކޮންމެ ޒުވާނަކަށްވެސް ފުރުސަތު އޮތް ވާހަކަ ދަންނަވާލަން. ފޮރެންސިކް އެކްސްޕާޓަކަށް ނުވަތަ ކުޅަދާނަ ކްރިމިނަލް އިންވެސްޓިގޭޝަން އޮފިސަރަކަށް ކުޅަދާނަ ކްރިމިނަލް އިންވެސްޓިގޭޝަން އޮފިސަރަކަށް ވާން ބޭނުންވާ ކުދިންނަށް އެ ފުރުސަތު ލިބިގެންދާނެ. އިންޓެލިޖެންސްގެ ދާއިރާއިން ކުރިއަށް ދިޔުމުގެ ފުރުސަތާ، އިންފޮމޭޝަން އެންޑް ޓެކްނޮލޮޖީގެ ރޮނގުން ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ވަނީ ފަހިވެފަ. މެރިން ޕޮލިސްގަ މަސައްކަތް ކުރުމަށް ބޭނުންވާ ކުދިންނަށްވެސް އެ ދާއިރާ ވެގެން ދާނީ ވަރަށް ޝައުގުވެރި ދާއިރާއަކަށް. މިއިން ކޮންމެ ދާއިރާއަކުން ވެސް ޚިދުމަތް ކޮށްގެން ކަށަވަރު ކުރެވިގެން ދާނީ މި މުޖުތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަން. ދިވެހިރާއްޖެއަކީ އަމާންކަމާ ރައްކާތެރިކަން ގާއިމް ކުރެވިފައިވާ ތަނަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ގިނަ. ރައްޔިތުން އުއްމީދުކުރާ ވަރަށް ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ހައްލު ނުވެ ވަރަށް ގިނަ ދުވަސް ވެފައިވާ މައްސަލަތައް ހައްލު ކުރުމަށް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ތާރީޚު ފޮތްތަކުގަ ދިވެހިރާއްޖޭގެ އަމާންކަމާ ރައްކާތެރިކަން ބަޔާންކޮށްފައިވާ ގޮތަށް، މިހާރު ރާއްޖެއާ ބެހޭގޮތުން ލިޔާ ލިޔުންތަކުގަ ލިޔާނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ރާއްޖޭގެ އަމާންކަމާ ރައްކާތެރިކަން ގާއިމްކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތައް ކޮށްގެން. މިކަމުގަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މަސައްކަތްކުރާ ކޮންމެ ފުލުހަކީ، އަދި ކޮންމެ މުވައްޒަފަކީ އެބޭފުޅެއް މަސައްކަތްކުރާ ދާއިރާއިން ޤާބިލް ބޭފުޅަކަށް ވާން އެބަޖެހޭ. އެ ފުރުސަތު މިއަދު ވަނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ ތަންމިނަށް ހުޅުވާލައިފަ. މި ފުރުސަތު އަޅުގަނޑުމެން ބޭނުންކޮށްގެން ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އަބަދުވެސް ރައްޔިތުން ބަލައިގަންނަ މުއައްސަސާއަކަށް ހެދިދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ޕްރޮފެޝަނަލް ޚިދުމަތަކަށް ހެއްދެވުމަށް ބޭނުންވާ ވަސީލަތްތައް ފަހިކޮށްދެވުމަށް އަދުގެ ސަރުކާރުން ކޮށްދެއްވަމުން ގެންދަވާ އަގުހުރި މަސައްކަތްޕުޅަށްޓަކާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމައެއާއެކު ފުލުހުންގެ މަސައްކަތްތައް ވަރަށް ގާތުން ބައްލަވާ ދެއްވާ އިރުޝާދުތަކަށްޓަކާ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާނަށްވެސް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ މިނިސްޓަރ އޮނަރަބަލް ޑޮކްޓަރ މަރިޔަމް މާރިޔާއަށް އެންމެހާ ދިވެހި ފުލުހުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުގަ މަސައްކަތް ކުރައްވާ ހީވާގި މުވައްޒަފުންނަށާ ކޮލެޖުގެ ވެރިންނަށް ކޮލެޖް ކުރިއެރުމަށް ތި ކޮށްދެއްވާ މަސައްކަތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިރޭ ދަސްވެނިވާ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާޔާ މުބާރަކްބާދު އަރިސްކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލައްވާ، ރައްޔިތުން ފަޚުރުވެރިވާ ފަދަ ފުލުހުންގެ ޚިދުމަތަކަށް މި ޚިދުމަތް ވެގެން ދިޔުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. ކުރިއަށް ދެން އޮތީ ޑިޕްލޮމާ އިން ފޮރެންސިކް އިންވެސްޓިގޭޝަން ކޯސް އަދި ޑިޕްލޮމާ އިން ސެކިއުރިޓީ އެންޑް ރިސްކް މެނޭޖްމަންޓް ކޯސް ފުރިހަމަކުރި ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން. ކޯސް ފުރިހަމަކުރި ދަސްވެނިންގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ ހެޑް އޮފް ސެންޓަ ފޯ ޕަބްލިކް ސޭފްޓީ އެންޑް، މާފުކުރައްވާ. ކޯސް ފުރިހަމަކުރި ދަސްވެނިންގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ ހެޑް އޮފް ސެންޓަ ފޯ ޕަބްލިކް ސޭފްޓީ އެންޑް ސެކިއުރިޓީ ސްޓަޑީޒް، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ސުޖާއު ސަރ. ދަސްވެނިންނަށް ސަނަދު ހަވާލުކޮށްދެއްވުމަށް ކަމިޝަނަރ އޮފް ޕޮލިސް އަލީ ސުޖާއުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. އަރިހުގަ ހެޑް އޮފް ޓްރޭނިން އެންޑް އެޑިއުކޭޝަން، ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޢަބްދުﷲ އަރީފް ވަޑައިގެންދެއްވުން އެދެން. މިހާރު މި ދަންނަވާލަނީ ޑިޕްލޮމާ އިން ފޮރެންސިކް އިންވެސްޓިގޭޝަން ކޯހުން ދަސްވެނިވެފައިވާ ފަރާތްތަކުގެ ނަންތައް. އަޙްމަދު ސަޖަން ޝާހިދު. ހުސެން ޝައްމާހް. ޢަބްދުއްރަޙްމާން ޤާސިމް. ފާތިމަތު ޝަހުޒާ. ޙާމިދު ރަމީޒް. ވިލްދާން ޙަސަން. ދެން މި ދަންނަވާލަނީ ޑިޕްލޮމާ އިން ސެކިއުރިޓީ އެންޑް ރިސްކް މެނޭޖްމަންޓް ކޯހުން ދަސްވެނިވެފައިވާ ފަރާތްތަކުގެ ނަންތައް. އުސްމާން ސިޔާހް. އިބްތިޝާމް ޙަސަން. އައިޝަތު އަރޫޝާ ޙަސަން. ޙުސެން އިންފާޒް. ޙުސެން ޢަބްދުﷲ. އަޙްމަދު ޝަފާޒް. ސާއިބް އިބްރާހިމް. ޔަމީން ޢަލީ. މުޙައްމަދު ފަރީދު. މުޙައްމަދު ފަހުދު. ޒައިދް އިބްރާހިމް. މުޙައްމަދު ސިނާހް. މާރިފް އަޙްމަދު. ޙުސެން ޙައްމާދު. އަޙްމަދު ރަޝީދު. ޙަސަން ޝިފާން. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ ސަރ. ކުރިއަށް ދެން އޮތީ ޑިޕްލޮމާ އިން ކްރިމިނަލް އިންވެސްޓިގޭޝަން ކޯހުގެ ބެޗް 2، 3، 4 އަދި 5 ފުރިހަމަކުރި ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން. ކޯސް ފުރިހަމަކުރި ދަސްވެނީންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ ހެޑް އޮފް ކޯޕަރޭޓް އެފެއާޒް، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް، ޠަލްޙަތު މުޢާޒް ސަރ. ދަސްވެނީންނަށް ސަނަދު ހަވާލުކޮށްދެއްވުމަށް ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް ފަރްހާދު ފިކުރީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން ސަރ. އަރިހުގަ ހެޑް އޮފް ސެންޓަރ ފޯ އިންވެސްޓިގޭޝަން، ކްރައިމް އެންޑް ޖަސްޓިސް ސްޓަޑީޒް، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އިބްރާހިމް ފާއިޒް ވަޑައިގެންދެއްވުން އެދެން. މިހާރު މި ދަންނަވާލަނީ ޑިޕްލޮމާ އިން ކްރިމިނަލް އިންވެސްޓިގޭޝަން ކޯހުން ދަސްވެނިވި ފަރާތްތަކުގެ ނަންތައް. މުޙައްމަދު ޖިނާހް. މޫސާ އިރުފާން. ޙުސެން ނާޖި. ޢަލީ ނައީމް. މުޙައްމަދު އަދުހަމް. އާޔަތުﷲ އިބްރާހީމް. ޢަބްދުﷲ ރިޒާ. މުޙައްމަދު ފާރިޝް. އާދަމް ޙަލީމް. މުޙައްމަދު ނައުޝާދު. މުޙައްމަދު ޙަލީމް. ޝުއޭބް ޢަލީ. ޙުސެން ވަޙީދު. ހިލްމަން ޢަބްދުއް ސައްތާރު. ފާތިމަތު ޝާނީޒް. މުޙައްމަދު ޝިޔާޒް ޢަބްދުއްޞަމަދު. އަޙްމަދު ޢާދިލް. މުޙައްމަދު ނިޔާޒް. ޙުސެން ޝަޒީލް. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ ސަރ. ކުރިއަށް ދެން އޮތީ ޑިޕްލޮމާ އިން ކްރިމިނަލް އިންވެސްޓިގޭޝަން ކޯހުގެ ބެޗް 6، 7، 8، 9 އަދި 10 ފުރިހަމަކުރި ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން. ކޯސް ފުރިހަމަކުރި ދަސްވެނިންގެ ނަންތައް އިއުލާންކޮށްދެއްވާނީ ހެޑް އޮފް ޓީޗިން އެންޑް ލާނިން މެނޭޖްމަންޓް، އެޑްމިނިސްޓްރޭޓިވް ޑިރެކްޓަރ މަރިޔަމް ޝިފާނާ މޭމް. ދަސްވެނިންނަށް ސަނަދު ހަވާލުކޮށްދެއްވުމަށް ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. އަރިހުގަ ހެޑް އޮފް އެގްޒެކެޓިވް ޑިރެކްޓަރސް އޮފީސް، ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އިބްރާހިމް މުނާޒް ވަޑައިގެން ދެއްވުން އެދެން. ދެން މި ދަންނަވާލަނީ ޑިޕްލޮމާ އިން ކްރިމިނަލް އިންވެސްޓިގޭޝަން ބެޗް 6ކުން 10އަކަށް ދަސްވެނިވާ ދަސްވެނިންގެ ނަންތައް. މުޙައްމަދު އިވާން. އިބްރާހިމް ޢަބްދުﷲ. އިބްރާހިމް އާތިފް. ޙަސަން މުޙައްމަދު ބަދަލުގަ ސެޓްފިކެޓާ ހަވާލުވެލައްވާނީ ދަރިފުޅު ފާތިމަތު ޝިދީޝާ. މުޙައްމަދު ވަސީމް. މުޙައްމަދު އާދަމް. އަމްޖަދް ޢަލީ. މުޙައްމަދު ޙަލީމް. އިބްރާހިމް މުއާޒް. އާއިޝަތު ނަޒްމާ. ބުންޔާމީން ޢަބްދުﷲ. އިބްރާހިމް އަމްޖަދް. ސައުދިޔާ އަޙްމަދު. ޢަބްދުﷲ ރަމީޒް. ޝިފާން އިދްރީސް. ޙަސަން ރަޝީދު. މުޙައްމަދު ތިހާމީ. އާދަމް ސަމީރު. ޢަބްދުﷲ ނަޝީދު. އަމްޖަދު ޢަބްދުލް ޢަޒީޒް. އިބްރާހިމް ރިފާއު. ޙަމްދުﷲ މުޢާޒް. އާދަމް އަފްރާޙް. އިބްރާހިމް ޙުސައިން. އަޙްމަދު ފަލާޙް. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ މޭމް. ޑިޕްލޮމާ ކޯސްތައް ފުރިހަމަކުރި އެންމެހާ ބައިވެރިންނަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެއްވުން އެދެން. ކުރިއަށް ދެން އޮތީ ޑިޕްލޮމާ ކޯސްތަކުން އެއްވަނަ ހާސިލްކުރި ބައިވެރިންނަށް ހަނދާނީ ފިލާ ހަވާލުކުރުން. އެއްވަނަ ހާސިލްކުރި ބައިވެރިންގެ ނަންތައް އިއުލާންކޮށްދެއްވާނީ ހެޑް އޮފް ރެޖިސްޓްރޭޝަން އެންޑް ސްޓޫޑެންޓް ސާވިސަސް، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު އަޙްމަދު ރަޝީދު ސަރ. އެއްވަނަ ހާސިލްކުރި ބައިވެރިންނަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. އަރިހުގަ ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ޑެޕިއުޓީ އެގްޒެކެޓިވް ޑިރެކްޓަރ، އެސިސްޓެންޓް ކަމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ބަޝީރު ވަޑައިގެންދެވުން އެދެން. މިހާރު މި ދަންނަވާލަނީ ޑިޕްލޮމާ ލެވެލް ކޯސްތަކުން ކޯހުގެ އެންމެ މޮޅު ދަރިވަރަށް ހޮވިފައިވާ ދަރިވަރުންގެ ނަންތައް. ޑިޕްލޮމާ އިން ކްރިމިނަލް އިންވެސްޓިގޭޝަން ބެޗް ދޭކުން އެއްވަނަ ހޮވިފައިވަނީ މުޙައްމަދު އަދުހަމް. ބެޗް ތިނަކުން އެއްވަނަ ހޮވިފައިވަނީ ފަރުހާދް އިބްރާހިމް ދީދީ. މިވަގުތު ރަސްމީ ޑިއުޓީއެއްގަ. ބެޗް ހަތަރަކުން އެއްވަނަ ހޮވިފައިވަނީ ފާތިމަތު ޔުސްރާ. މިވަގުތު ރަސްމީ ޑިއުޓީއެއްގަ. ބެޗް ފަހަކުން އެއްވަނަ ހޮވިފައިވަނީ ފާތިމަތު ޝާނީޒް. ބެޗް ހަޔަކުން އެއްވަނަ ހޮވިފައިވަނީ އިބްރާހިމް ޖަމީލް. މިވަގުތު ރަސްމީ ޑިއުޓީއެއްގަ. ބެޗް ހަތަކުން އެއްވަނަ ހޮވިފައިވަނީ ޙަސަން މުޙައްމަދު. ބަދަލުގަ ދަރިފުޅު ފާތިމަތު ޒީޝާ ޙަސަން. ބެޗް އަށަކުން އެއްވަނަ ހޮވިފައިވަނީ ޙަސަން ރަޝީދު. ބެޗް ނުވައަކުން އެއްވަނަ ހޮވިފައިވަނީ އިބްރާހިމް ރިފާއު. ބެޗް 10އަކުން އެއްވަނަ ހޮވިފައިވަނީ އާދަމް އަފްރާހް. ޑިޕްލޮމާ އިން ސެކިއުރިޓީ އެންޑް ރިސްކް މެނޭޖްމަންޓް ކޯހުން އެއްވަނަ ހޮވިފައިވަނީ ޙަސަން ޝިފާން. ޑިޕްލޮމާ އިން ފޮރެންސިކް އިންވެސްޓިގޭޝަން ކޯހުން އެއްވަނަ ހޮވިފައިވަނީ ޢަބްދުއްރަޙްމާން ޤާސިމް. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ ސަރ. ޑިޕްލޮމާ ކޯސްތަކުން އެއްވަނަ ހާސިލްކުރި ދަރިވަރުން ތިޔަ ހޯއްދެވި ކާމިޔާބީއަށް މަރްޙަބާ. ކުރިއަށް ދެން އޮތީ މާސްޓާސް އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް، ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯސް ފުރިހަމަކުރި ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން. ކޯސް ފުރިހަމަކުރި ދަސްވެނިންގެ ނަންތައް އިއުލާންކޮށްދެއްވާނީ ހެޑް އޮފް ޓްރޭނިން އެންޑް އެޑިއުކޭޝަން، ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޢަބްދުﷲ ޢަރީފް ސަރ. ދަސްވެނިންނަށް ސަނަދު ހަވާލުކޮށްދެއްވުމަށް މަތީ ތައުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ވަޒީރު. އަރިހުގަ ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓުގެ ޑެޕިއުޓީ އެގްޒެކެޓިވް ޑިރެކްޓަރ، އެސިސްޓެންޓް ކަމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ބަޝީރު ވަޑައިގެންދެއްވުން އެދެން. މި ދަންނަވާލަނީ މާސްޓަރސް އޮފް ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް، ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯސް ފުރިހަމަ ކުރައްވާ ސަނަދު ހާސިލް ކުރެއްވި ދަސްވެނީންގެ ނަންތައް. އަލްސަން ސަޢީދު. ޢަބްދުﷲ އަޤްލީމް. ފާތިމަތު ނޫރާ. މުޙައްމަދު ސާމިޙް. މުޙައްމަދު މަމްދޫޙް. އިސްމާޢީލް ޠަލްޢަތު ޞާދިޤް. ހުދާ އާދަމް. ފާތިމަތު ޝަނާޒް. ޢާއިޝަތު ސަލްވާ ޝަފީޤް. މަރިޔަމް އާލާ މުޙައްމަދު. މުޙައްމަދު އަޒްމީ ރަޝީދު. އަޒްލީނާ ޙުސައިން. މުޙައްމަދު އިބްރާހީމް. ހަނީފާ ޖައުފަރު، އާޝިޔަތު މިޒްނާ މުޙައްމަދު، ޙަސަން ފައުރާން ފަރްހަތު، މިފްތާޙް މުޙައްމަދު، އާމިނަތު ރަޝީދާ، ޙަސަން ޚަލީލް، މުޙައްމަދު އާދަމް، މުޢާވިޔަތު ޢަބްދުލް މަޖީދު، ޝިފާޒާ އަޙްމަދު، މޫމިނާ އާދަމް، ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ ސަރ. ކުރިއަށް ދެން އޮތީ އޮސްޓްރޭލިއާގެ ޗާލްސް ސްޓޯޓް ޔުނިވަރސިޓީގެ މާސްޓާސް އިން ލީޑަރޝިޕް އެންޑް މެނޭޖްމަންޓް ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯސް ފުރިހަމަކުރި ދަސްވެނިންނަށް ޝަރަފު ލާދެއްވުން. ޝަރަފު ލާދެއްވުމަށް މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރްޔަމް މާރިޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢިއްޒަތްތެރި ވަޒީރު. ޝަރަފް ލިބިގަތުމަށް މާސްޓާސް އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯސް ފުރިހަމަކުރި ދަސްވެނިން ކޮޅަށް ތެދުވެ ވަޑައިގަތުން އެދެން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓް އާއި އޮސްޓްރޭލިއާގެ ޗާލްސް ސްޓުއަޓް ޔުނިވަރސިޓީ ގުޅިގެން 2019 އިން 2021 ވަނަ އަހަރަށް ހިންގާފައިވާ މާސްޓާސް އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯސް ފުރިހަމަކޮށްފައިވާ ދަސްވެނިންނަށް ޝަރަފް ދީފިން. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ވަޒީރު. މަރުޙަބާ އެންމެހާ ދަސްވެނިން. މާސްޓާސް ފުރިހަމަކުރި އެންމެހާ ބައިވެރިންނަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެއްވުން އެދެން. ކުރިއަށް ދެން އޮތީ އޮސްޓްރޭލިއާގެ ޗާލްސް ސްޓަޓް ޔުނިވަރސިޓީގެ އޮސްޓްރޭލިއަން ގްރެޖުއޭޓް ސްކޫލްސް އޮފް ޕޮލިސިން އެންޑް ސެކިއުރިޓީގެ އެކްޓިން ހެޑް އޮފް ސްކޫލް ޑޮކްޓަރ ޑަގްލަސް އެލަންގެ ވާހަކަފުޅުގެ ވީޑިއޯ ރިކޯޑިން ދެއްކުން. އައްސަލާމު ޢަލައިކުމް. Distinguished graduates and honoured guests, I am Doctor Douglas Allen, Head, Australian Graduate School of Policing and Security at Charles Sturt University. Today we gather to celebrate an extraordinary achievement, the completion of your studies with Charles Sturt University. As officers of the Maldives Police Service, you have demonstrated exceptional dedication, perseverance, and commitment to your profession and to your community. Your journey has been one of growth, challenge, and transformation. Through your studies, you have not only expanded your knowledge, but also honed your skills in critical thinking, problem solving, and ethical decision making. These are the cornerstones of effective policing in our ever-changing world. Charles Sturt University, renowned for its excellence in police education, has equipped you with the latest insights and best practices in law enforcement. You have been trained by experts, many of whom have real-world policing experience, and your education has been both academically rigorous and practically sound. As you continue on your duties in the Maldives, you carry with you not just a degree, but a wealth of knowledge that will enhance your ability to serve and protect. Remember, your graduation today is not an end point, but a milestone in your ongoing journey of learning and growth. The policing landscape is constantly evolving, and your commitment to continuous improvement will be crucial in staying ahead of emerging risks and threats. Your role as a police officer is pivotal in maintaining the safety, security, and harmony of the Maldives. As you leave here today, carry with you the pride of your accomplishment and the excitement of the positive impact that you will make. Your dedication to learning and self-improvement sets an inspiring example for your colleagues and for the next generation of police officers. Felicitations and warmest congratulations to all of our graduates. Wherever your journey takes you, remember you are part of the Charles Sturt University community. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ މަތީ ތައުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ވާހަކަފުޅު ދެއްކެވުން. މަތީ ތައުލީމާ، މަސައްކަތްތެރިކަމާ، ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މަރިޔަމް މާރިޔާ. އިއްޒަތްތެރި ވަޒީރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ހުރީ އަޅަމެން ހައްދަވާ ބޮޑުކުރެއްވި، އަޅަމެންނަށް ހިދާޔަތާއި މަދަދު ދެއްވާ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމާއި ޙިލްމުން މި ދުނިޔެ އަލިކޮށްދެއްވި ކީރިތި ރަސޫލުﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ސުޖާ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ އިސްވެރިން، ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ހިންގުންތެރި ވެރިންނާއި ހިދްމަތްތެރި ލެކްޗަރާއިން، ހީވާގި މުވައްޒިފުން، މި ޖަލްސާ އެބަޔަކަށްޓަކާ ހާއްސަ ކުރެވުނު އަރުތަވެރި ދަސްވެނިން، އަދި މި ޖަލްސާ ދުރާއި ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ޝައްކެއް ނެތް. މިރެއަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަގްބަލަށްޓަކާ ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް އިޙުތިފާލު ކުރެވެމުންދާ ރެއެއް. ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ދަރިވަރުން ދަސްވެނިވާ ވަރަށްވެސް އުފާވެރި ރެއެއް. ރޭގެ އުފާވެރިކަން ހިއްސާކޮށްލެއްވުމަށް އެންމެ ބޭފުޅުން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުވެސް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތިޔަ ދަސްވެނީންގެ ކާމިޔާބީގެ އުފަލުގަ ބައިވެރިވާން މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ސުޖާއަށާއި، މިކަމުގެ ރޭވުންތެރިންނަށާއި ހިންގުންތެރިންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އަވަސްވެގަންނަން. އާދެ، ދިވެހި ފުލުހުންގެ ހިދްމަތުގަ ތިއްބަވާ ހިދްމަތްތެރިންނަށް ތައުލީމާއި ތަމްރީން ލިބުމުގެ މުހިއްމުކަން ކިތަންމެހާވެސް ބޮޑު. ފުލުހުންނަކީ ހަމައެކަނި ގާނޫނު ތަންފީޒުކުރަން ތިއްބަވާ ބޭފުޅުންނެއް ނޫން. އެއީ ގާނޫނާއި ގަވާއިދަށް ފުރިހަމަ ތަބާވެވަޑައިގަންނަވާ މުޖްތަމަޢުގެ އިތުބާރު ލިބިފައިވާ ނަމޫނާ ބޭފުޅުންނަށް ވާންޖެހޭ. އަޚްލާގީ ގޮތުން މަތީ ފެންވަރުގެ މިންގަނޑުތަކަށް ފެތޭ ބޭފުޅުންނަށް ވާންޖެހޭ. އަދި އިންސާނީ ހައްގުތަކަށް ފުރިހަމަ އިޙްތިރާމް ކުރައްވާ އަބުރުވެރި، ގަދަރުވެރި ބޭފުޅުންނަށް ވާންޖެހޭ. މި މަތިވެރި މަޤްޞަދުތައް ޙާޞިލްކުރުމަށް އެންމެ ބޮޑު އެހީއެއް ލިބެނީ ކޮންކަމަކުންތޯ؟ މީހެއްގެ ސުލޫކާއި އަޚްލާގު ރިވެތި ކުރުމަށް އެންމެ ބޮޑަށް އެހީ ލިބޭ އެއްކަމަކީ ތަޢުލީމް ޙާޞިލް ކުރުން. އެ ހޯދޭ ތަޢުލީމްގެ އަލީގާ އެމީހެއްގެ އުޅުމާއި ގުޅުންތައް ހެޔޮ މަގަށް ގެނެސްގެން. އާދެ، މަތީ ތަޢުލީމާއި ތަމްރީންތައް ހޯދާ ދިރާސާތައްކޮށް، އެ ދިރާސާތަކުގެ އަލީގާ ތިމާގެ ކެރެކްޓަރ އިޞްލާޙުކޮށްގެން. މި ދެންނެވި ފަދައިން، މަތީ ތަޢުލީމް ޙާޞިލް ކުރުމުންނާއި އެ މަރުޙަލާގާ ކުރެވޭ ދިރާސާތަކުގެ ސަބަބުން އޮފިސަރުންގެ ޢިލްމީ ފެންވަރާއި ފަންނީ ހުނަރުވެރިކަން އިތުރުވެގެންދާނެ. ނަތީޖާއެއްގެ ގޮތުން އެބޭފުޅުންގެ ކިބާގާ ކްރިއޭޓިވް ވިސްނުމާއި މައްސަލަތައް ޙައްލުކުރުމުގެ ގާބިލްކަން ކުރިއަރާގެންދާނެ. އަދި އަދުލު އިންސާފު ގާއިމުކުރުމަށް ކުރެވޭ މަސައްކަތުގާ އެފަދަ ބޭފުޅުންނަށް އަދާކޮށްދެވޭ ރޯލުގެ އަގު ބޮޑުވެ އުފުލެމުންދާނެ. ގާނޫނު ތަންފީޒުކުރާ އިދާރާތަކުގެ މުވައްޒަފުންގެ ފަންނީ ކުރިއެރުމަށް މަތީ ތަޢުލީމާއި މަސައްކަތްތެރިކަމާއި ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާއިން އަބަދުވެސް ތަރުހީބު ދެމުންދާނެ. އަދާކުރެވިގެން އޮތް އެންމެ ބޮޑު އަދި އެންމެ މުހިއްމު ދައުރެއް އަދާކޮށްދެމުންދާނެ. ޚާއްޞަކޮށް، މާސްޓަރސް އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް ފަދަ ޕްރޮގްރާމްތައް ހިންގުމަށް ފަހިކޮށްދެވޭތޯ ބަލަމުން ގެންދާނެ. މިފަދަ ޕްރޮގްރާމްތަކުގެ ސަބަބުން އޮފިސަރުންނަށް ވާނީ ލީޑަޝިޕްގެ ހުނަރާއި، ސްޓްރެޓެޖިކް ވިސްނުމާއި، އަދި ހަރުދަނާ މެނޭޖްމަންޓް ޓެކްނިކްތައް ދަސްކުރުވަން ފުރުޞަތުތައް ފަހިވެފައި ވާނެކަން ފާހަގަކޮށްލަން. މީގެ އިތުރުން، ފޮރެންސިކް ސައިންސް، ސައިބަރ ކްރައިމް އިންވެސްޓިގޭޝަން އަދި ކޮމިއުނިޓީ ޕޮލިސިން ފަދަ ޚާއްޞަ ދާއިރާތަކަށް އަމާޒުކޮށްގެން ބޭއްވޭ ޑިޕްލޮމާ ޕްރޮގްރާމްތަކުން މުޖްތަމަޢަށް ކުރިމަތިވެފައިވާ އެކިއެކި ނުރައްކާތަކާއި ގޮންޖެހުންތަކަށް ކުރިމަތިލުމަށް އޮފިސަރުން އެކަށީގެންވާ ގޮތެއްގާ ތައްޔާރުވެފައިވާކަން ކަށަވަރުކޮށްދޭނެ. މި ތަމްރީންތަކަކީ ޒަމާނީ ކުށްތަކާއި ގޮންޖެހުންތަކަށް ޙައްލު ހޯދުމަށް ބޭނުންވާ ޢިލްމާއި ހުނަރު އޮފިސަރުންނަށް ލިބިދާނެ ތަމްރީންތަކެއް. އަދި މި ތަމްރީންތައް ވާނީ މަތީ ތަޢުލީމުގެ ގާނޫނު ތަންފީޒުކުރުމުގެ ދާއިރާގަ އެންމެ ޒަމާނީ އުކުޅުތަކާއި ވަސީލަތްތައް ބޭނުންކުރުމަށް މަގުފަހިކޮށްދޭ މުހިއްމު ވަސީލަތެއްކަމަށް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ހުރިހާ ފުލުހުންނަށްވެސް ހަމަހަމަކަމާއެކު ތަޢުލީމުގެ ފުރުޞަތު ފަހިކޮށްދިނުން. ޚާއްޞަކޮށް އަންހެން ފުލުހުންނާއި ރަށްރަށުގަ މަސައްކަތްކުރާ ފުލުހުންނަށް މިފަދަ ފުރުޞަތުތައް ލިބެމުންދާނެ މަގުތައް ތަނަވަސްކޮށްދިނުމަށް އަޅުގަނޑުމެން މިދަނީ ގަދައަޅާ މަސައްކަތްކުރަމުން. ކުރިމަގުގަ ބައިނަލްއަގްވާމީ ފެންވަރުގެ ޔުނިވަރސިޓީތަކާ ގުޅިގެން އިތުރު ތަޢުލީމީ ފުރުޞަތުތައް ހޯދާދިނުމަށް ރޭވިފައިވޭ. އަދި ސައިބަ ކުށްތަކާއި ޑިޖިޓަލް ފޮރެންސިކްސް ފަދަ ޒަމާނީ ދާއިރާތައް މަންހަޖުގަ ހިމެނުމަށްވެސް މިދަނީ މަސައްކަތެއް ކުރަމުން. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެން ގައުމުގަ އެކަށީގެންވާ ތަޢުލީމެއް ނެތުމުގެ ސަބަބުން، ވަޒީފާގެ ފުރުޞަތު ނެތި، ޑްރަގާއި އެކި ކަހަލަ ނުބައި ޢަމަލުތަކުގެ ތެރެއިން ގެނބި، ދިރިއުޅުން ވިއްސި ވިހާލިވަމުންދާ އެތައް ސަތޭކަ ޒުވާނުންނެއް މިދަނީ މުޖްތަމަޢުގަ އިތުރުވަމުން. މިއީ އަޅުގަނޑުމެން އެންމެން ވެސް ކަންބޮޑުވާންޖެހޭ ކަމެއް. މި ކަންބޮޑުވުންތަކަށް ހައްލެއް ހޯދުމުގެ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުއްވަން ނިންމަވާފަ. އޭގެ ތެރޭގަ ފުލުހުންގެ ހިދްމަތް ފުޅާކުރުމާއި، ކުރިއަށް އޮތް 4 އަހަރު ތެރޭގަ 1000 ފުލުހުން އިތުރުކުރުން ހިމެނޭ. އަދި ހަމައެހެންމެ، ރައީސް ބޭނުންފުޅު ވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ހިދްމަތުގެ ޕްރޮގްރާމްގެ ގޮތުގަ މިއަންނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކު ގާނޫނަކުން ބާރު ލިބިގެން ނެޝަނަލް ސަރވިސަސް ގޮތުގަ ގައުމީ ޕްރޮގްރާމެއް ހިންގަމުން ގެންދަން. މި ޕްރޮގްރާމްގެ އެއް އަމާޒަކަށް ވަނީ އުމުރުން 16 އަހަރު ވުމަށްފަހު އޯލެވެލް ނިންމާފަ، ދެން މަތީ ތަޢުލީމްގެ ދިގު މުއްދަތުގެ ފުރުޞަތެއް ހޯދަން ބޭނުންވާ ކުދިންނާއި ވަޒީފާއެއް ނުލިބޭ ކުދިން. މިފަދަ ޕްރޮގްރާމެއްގަ ބައިވެރިވެ ތަމްރީން ލިބި، ރެކްރޫޓްމަންޓް ޓްރެއިނިން ޕްރޮގްރާމް ނިންމުމަށްފަހު، ފުލުހުންގެ ހިދްމަތަށް އެކުދިން ނިކުތުމުން ވަޒީފާގެ މަސްއޫލިއްޔަތުތައް އަދާކުރުމަށް އެކުދިންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ ކަމަށް ބެލެވޭ. މި ޕްރޮގްރާމްގެ ސަބަބުން ކުރިއަށް އޮތް 4 އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުންގެ ހިދްމަތަށް އެކަމުގެ ހުނަރާއި ގާބިލްކަން ލިބިފައިވާ 1000 ޒުވާނުން އިތުރުވެގެން ދާނެ ކަމަށް ބެލެވޭ. މިއީ އަޅުގަނޑުމެންގެ ގައުމުގަ ގާނޫނާއި ގަވާއިދު ތަންފީޒު ކުރުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއްވެސް ކަމަށް އަޅުގަނޑުމެންނަށް ދެކެވޭ. އާދެ، ވަގުތުގެ ގޮތުން އަޅުގަނޑު އިތުރު ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނެތީމު. ނަމަވެސް، މި ފިޔަވަޅުމަތިން ވަކިވުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ދަސްވެނީންނަށް ސަނާ ކިޔާ ތަރުހީބު ދޭން ބޭނުން. އައްސަރިބަހާއި ސާބަސް ދަސްވެނިން، ތިޔަ ހޯއްދެވުނީ އަގުހުރި އަރުތައެއްކަން ކަށަވަރު. ދިވެހި ފުލުހުންގެ ޚިދްމަތަށް އިތުރު ކުރިއެރުމާއި ކާމިޔާބީ މާތް ﷲ މިންވަރު ކުރައްވާށި. ފުލުހުންގެ ވެރިންނާއި އިސް އޮފިސަރުންނާއި ޖުމްލަކޮށް ފުލުހުންނަށް ހެޔޮމަގަށް މަގު ދައްކަވާށި. ދިވެހިރާއްޖެއަށް އަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރު ކުރައްވާށި. ދިވެހިރާއްޖޭގެ އަބަދުމެ މިނިވަންކަންމަތީ ލައްވަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ކުރިއަށް ދެން އޮތީ ދަސްވެނީންގެ ފަރާތުން ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މާސްޓަރސް އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް، ޕޮލިސިން އެންޑް ސެކިއުރިޓީ ކޯހުގެ ދަރިވަރު އަލްފާޟިލް އަލްސަން ސައީދު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅަމެންނަށް ޢިލްމާއި، ކެތްތެރިކަމާއި، ހިދާޔަތުގެ ނިޢުމަތް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަޅަމެންނަށް އެންމެ ސާފު ސީދާ ނަމޫނާ ދެއްކެވި ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ މަރްޔަމް މާރިޔާ، ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ސުޖާއު، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އިސްވެރިން، މިރޭގެ ރަސްމިއްޔާތަށް ދައުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިރޭގެ ހަފްލާއަށް އެބަޔަކަށް ހާއްސަ ކުރެވިގެންދާ ދަސްވެނިންނާއި ދަސްވެނިންގެ އާއިލާތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރޭ އަޅުގަނޑާ ހަވާލު ކުރެވިފައި މަސްއޫލިއްޔަތާއިގެން ކުރިއަށް ދިޔުމުގެ ކުރިން، އަޅުގަނޑާއެކު ދަސްވެނިވި ހުރިހާ ދަސްވެނިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަޒީފާގެ ގޮތުން މަތިކޮށްފައިވާ ޒިންމާތައް އަދާ ކުރަމުން، އަމިއްލަ ދިރިއުޅުމުގެ ޒިންމާތައް އަދާ ކުރަމުން، ތަޢުލީމު އުނގެނުމަށް ތިޔަ ކުރި ބުރަ މަސައްކަތަކީ ތަޢުރީފު ހައްގު މަސައްކަތެއް. މިރޭ މި އެނގެން ދިޔައީ ކޮންމެ ކަމެއްގައިވެސް ހިތްވަރާއެކު މަސައްކަތް ކޮށްފި ނަމަ، ކާމިޔާބަކީ ހާސިލް ކުރެވިދާނެ އެއްޗެއްކަން. އާދެ، ކެރުމަކީ ކާމިޔާބުގެ ސަފާރީ. މިރޭގެ މި ރަސްމިއްޔާތުން ދަސްވެނިވެގެން އަޅުގަނޑުމެން ނުކުންނަ އިރު، މި ނުކުމެވެނީ ވަރަށް ބޮޑު ޒިންމާއެއް ކޮނޑުގަ އަޅައިގެން. މިގޮތުން މި ކޯސްތަކުން އަޅުގަނޑުމެންނަށް ދަސްވެ އެނގެން މި ދިޔަ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންގެ މަސައްކަތުގެ މާހައުލުގަ ބޭނުންކޮށް، ރައްޔިތުންނަށް ފުރިހަމަ ހިދުމަތެއް ފޯރުކޮށް ދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ކޮނޑުގައިވެސް އެޅިފައިވާ ޒިންމާއެއް. އެހެންކަމުން މި ޒިންމާ ހުރިހާ ދަސްވެނިން ވެސް އަދާ ކުރެވުނު އެންމެ ރަނގަޅަކަށް އަދާ ކުރާނެ ކަމާމެދު އަޅުގަނޑުގެ ޝައްކެއް ނެތް. އާދެ، އަޅުގަނޑުމެން ދިވެހި ފުލުހުންގެ އިދާރާއަކީ ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަން ގާއިމް ކުރުމަށްޓަކާ ކުށްމަދުކޮށް، ކުށުގެ ވެށީގަ ހަރަކާތްތެރިވާ ފަރާތްތައް ހުއްޓުވުމުގެ ބޮޑު ޒިންމާއާ މަތިކުރެވިފައިވާ އިދާރާ ކަމަށް ވާ އިރު، މި އިދާރާގަ މަސައްކަތްކުރާ ފުލުހުންނަކީ މި މަސައްކަތަށް ގާބިލް، މަސައްކަތަށް ބޭނުންވާ އަމަލީ އަދި ފަންނީ ތަޖުރިބާ އެންމެ ފުރިހަމަ ލިބިފައިވާ ބަޔަކަށް ހެދުމަށް މި ހިދުމަތުން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ދިވެހިރާއްޖެއާއި، ދިވެހިރާއްޖެއިން ބޭރުގެ އެކި ކޮލެޖްތަކާއި ޔުނިވަރސިޓީތަކާ ގުޅިގެން، މަސައްކަތާ ގުޅުންހުރި ދާއިރާތަކުގެ އެންމެ ފުރިހަމަ، އެންމެ ފަހުގެ ތަމްރީންތައް ހެދުމުގެ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް އަންނަނީ ފަހިކޮށްދެވުމުން. މިކަމަށްޓަކާ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އިސްވެރިންނަށާއި، ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި އާއިލާތައް، މިރޭ އަޅުގަނޑުމެން މި ހޯދި ކާމިޔާބީގެ އަސްލު ހައްގުވެރިންނަކީ ތީ. މިފަދަ ކޮންމެ ކަމެއްގައި އަޅުގަނޑުމެންނަށް ތިޔަ ދެއްވާ ހިތްވަރާއި ލޯތްބާއި އެއްބާރުލުން ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެން މިރޭ ދަސްވެނިވެނީ ކުރިމަގަށް އެތައް ފޮނި އުއްމީދުތަކެއް ކުރަމުން. އަޅުގަނޑުމެންނަށް ލިބުނު އިލްމުގެ އެހީގަ ދިވެހިރާއްޖެ ސުލްހަ މަސަލަސްކަން ގާއިމުކޮށް، އަމާން ވެއްޓެއް ގާއިމް ކުރުމުގެ މަސައްކަތް އެންމެ ފުރިހަމައިން އަދާކުރަން ހިތުގެ އެންމެ ފުންމިނުން އަޒުމް ކަނޑައަޅަން. މިކަން ހާސިލް ކުރަން ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ މަސައްކަތެއްގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މިރޭ ދަސްވެނިވި ހުރިހާ ދަސްވެނިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ އަލްސަން. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮންނާނީ ގައުމީ ސަލާން ކިޔުން. ގައުމީ ސަލާމުގަ ބައިވެރިވުމުގެ ގޮތުން އެންމެހާ ހާޒިރީން ކޮޅަށް ތެދުވެވަޑައިގަތުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އެންމެހާ ހާޒިރީން އިށީނދެވަޑައިގަތުން އެދެން. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ވަޒީރު، ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ ދަސްވެނިވުން ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތު ނިންމާލުމުގެ ފުރުޞަތު ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިހާ ހިސާބުން ނޭޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓްގެ 2024 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ނިމުނީ.